안녕하세요. 오늘은 게 복숭아에 대해서 소개하려고 합니다. 게 복숭아나 복숭아는 성질이 똑같기 때문에 구분할 필요는 없어요. 복숭아 씨에는 지방이 들어있는데 이것이 피부를 하얗게 해주고 윤기가 나도록 도와줍니다. 옛날부터 한방약재를 사용하여 만들어지는 화장품에는 반드시 복숭아 씨가 들어가는데 이런 효과를 이용한답니다. 게 복숭아는 그냥 먹기에는 좀 힘들지요. 텁텁한 맛 때문에 그냥 먹기보다 약재로 많이 사용합니다. 요즘 주부들 사이에서 특히 주목받는 식품이 게 복숭아 효소랍니다. 엄밀히 말하면 효소라기보다 게 복숭아 발효액입니다. 게 복숭아는 비타민 D17인 아미그달린이라는 성분이 함유되어 있어 기관지 질환에 특히 효과적이고 비타민이 풍부해 시력 보호, 피로 해소, 피부 미용, 면역력 개선, 감기 예방, 변비 등에 좋다고 합니다. 수확한 열매로 발효액을 만들어 놓으면 단기간 보존이 가능하기 때문에 감기와 각종 호흡기 질환이 발생하는 환절기나 겨울에 따뜻한 물에 타 먹으면 됩니다. 게 복숭아는 사실 그냥 먹기에는 힘들죠. 그래서 발효액으로 만들어 먹습니다. 복숭아 씨에 함유되어 있는 아미그달린이 폐를 튼튼하게 해주고 가래를 삭혀주며 기침을 먹게 한다고 알려져 있습니다. 그리고 아미그달린 성분은 암세포를 죽게 하는 효과가 있어 각종 암 예방에 도움이 된다고 합니다. 그리고 니코틴 성분을 체외로 배출해주는 효과가 탁월해 흡연하는 사람들이 먹으면 좋다고 합니다. 게 복숭아 씨앗을 볶아 가루로 만들어 꿀에 개어 먹는 방법으로 기관지를 강하게 하지만 기본적으로 게 복숭아 발효액이 가장 인기 있고 먹기 편합니다. 발효액 담그는 방법은 물에 잘 씻은 게 복숭아를 건져 물을 빼고 난 뒤 설탕과 열매를 1:1로 하여 반복적으로 쌓아가며 잘 섞어낸 뒤 서늘한 곳에서 숙성시켜 한 달 정도 지난 뒤 설탕이 굳지 않도록 저어주고 다시 밀봉해 1년 정도 숙성한 후 먹으면 됩니다. 아미그달린은 여러가지 좋은 역할을 하지만 독성을 함유하고 있어 과다하게 복용하면 중독을 일으킬 수 있습니다. 그리고 복숭아 알레르기가 있는 사람이나 당뇨 있는 사람은 게 복숭아 발효액을 먹지 않는 것이 좋습니다. 게 복숭아의 옥살산 성분은 체내 결석 생성을 유발할 수도 있으니 너무 많이 먹지는 않는 것이 바람직합니다. 오늘은 게 복숭아에 대해서 소개를 하였습니다. 감사합니다.